হডে রে? হডে রে বলে, আঁই তোঁয়ারে তোয়াইর। আঁরে কিয়ল্লা তোয়ার দে? তোঁয়ারে কিয়ল্লা তোয়ার দে মানে, হনো হবর আছে না, বাজার যা ফরিবো দে। ইবা সুন্দর এনে পাঞ্জাবি। দুরু, কিয়া নোয়া ফেমত ফইজ্জে নাকি? পাঞ্জাবি সুন্দর এনে, টুপি সুন্দর এনে, হত্তে ফর ফর আইয়েরে কি ফুছা গরো দে? আরে পাঞ্জাবি বা, উরে দলিত ফনফুয়া দিয়ে দে, তো গর দিয়ে রাইতের গিদি। আঁর মান সম্মান হবি নে, এ রোজার মধ্যে আঁর মান সম্মান হবি নে। মাইনষে হনো না হনো ফুয়া দিয়ে, আসারে পাঞ্জাবি গুলো কি লাগিস, মাইনষে হবো দে আঁরা চুরি গইজ্জি। পাঞ্জাবি ন ফইল্লে মাইনষে তারাবির টিয়া দিবো না। কিয় তারাবির টিয়া তুলতে যর দে? তুই যদি তারাবির টিয়া তুলতে যস, বিলের মধ্যে হামি হনে গরিবো? হামি বাদ দি ফেলাই। আল চুয়ার ওয়ার ওয়াই না তো আর মনে ন হর। সংসার কেনগরি চলিবো? আরে তারাবির টিয়া তুলিয়েরে চলিবো দেরি। তোরে দেখিলে কি মাইনষে তারাবির টিয়া দিবো না? আরে তারাবির টিয়া তুলন ইয়ান এক্কান সরি। ইয়ান এক্কান সরি দিয়ে দে আঁরে। সরি দিয়ে দে? অনরে? সরি ইয়ান হনে দিয়ে দে? আরে আঁর মশুনামিয়ে দিয়ে দে সরি। তো মশুনামি কি সমাজর সর্দার, নাকি মসজিদর ইমাম, নাকি মেম্বার চেয়ারম্যান যে তোরে সুনামিয়ে সরি দিয়ে দে? আরে আম্মু হইয়ে দে অবাই না, এ বছর তারাবির, মানে সমাজর তারাবির টিয়া তুলনর দায়িত্ব অইলদে আম্মুর আদ্দে বলে আঁর। আম্মুরে বলে হত উপর মহলত্তুন একবারে মানে নির্দেশ দি দিয়ে। হনদিন, হনদিন মেম্বারর লই বইয়েরে এক কাপ চা হাইতে ন দেখি, এব্বে তারে উরুত্তুন নির্দেশ দের দে। এ গাল মারের ফান ফান লাগে দাঁত তুই। আরে গাল কা মারের, আঁরে টিয়া দিবো হইয়ে দে না। হত অবাই না এনে তুই অইন্য অইন্য আল সই রুয়া রুইয়েরে যে টিয়া ফসিয়ে তোয়ার বেশি টিয়া ফাবি। হইন ন ফারি হবো আজি, হইন ন ফারি। তোরা দুনোজন এক্কান দি অইলে এডে বেগ্গিন তাল বাতাল গরস, এক্কান সঠিক হাম ন গরস। মোবাইলে তোরা যেডে বিপদ বেগ্গিন। তুই কি সঠিক হাম গরস দড়ি? সইল ধুইতে যাইলে অর্ধেক সইল ফানিত ফেলাই দিয়ে আইয়স, ভাত রাইনতে গেলে ভাতুন তলা দি ফুরি ফেলস। আঁই দেই, তোর সংসার গরির দে। তুই আর হনো মাইয়াফুয়া জিন্দেগিতে ফাতি ন। তোরে ভাইগ্য ভালা আঁই বিয়া গইজ্জিলাম দে, যদি আঁর মশুনামিয়ে বিয়া গইত্তো বুইজ্জস না, এনে এনগরি চামিন সিলাই সিলাই এডে লবণ আর মরিচ দিতো। মারানি দি মারানি, টুপি মাথাত দি গাইলও দিতে মন ন হতো, তোর গাইল ন দস যে, আঁর মারে ধুই ফেলাইয়স, আঁর বাফরে ধুই ফেলাইয়স, তুই এবার গাইলও ন দস। তাইলে বেকার টাইম নাই, বেকার টাইম নাই, তোর মারে গা ধুয়াই দেওয়ানোর টাইমই না, তো নাই, তোর বাফরে ধুয়াইতে হইবো। এই, গাইল দিয়ে ধুই ফেলাইয়স। এই আলা, আলা রে আলা। গালত দি এক্কান এক্কান ওষুধ হতা নেরাইবো। হ্যাঁ? আই খাইছে গরম মাঝে। যেতে, তোর তো মতো গলিবি গাই, না, মাথার এই লেগে নি, তেরে কি হইতাম আমি রোজা থাকি, কোয়ালের বত্তা সে মাইজ্জুম লাথি এনে। আলার ফোয়ালা। ভালা ব্যবহার তার নয়। এই ওয়ার্ডত আছে যে প্রায় 700 পরিবার। তইলে আর ন ওয়ার্ড। ন ওয়ার্ডে মিলিয়েরে প্রায় 4-5 হাজার পরিবার অইবো। ইবা হঁত্তাই টিয়া তুইল্লাম তারাবির টিয়া। এই তারাবির টিয়া উন যে আঁর এই এক বছরর উগ্গা ফান্ড। আঁর বাইনে অমাইনষর ফুয়া, হনো দেহা নাই, হঁত্তে তুইল্লাম আঁই হইত ন ফারি। মাথা হারাপ অই যাগই। আঁর তো এই রোজা আইলে, রোজার হারনে মাথান একবারে হারাপ অই যাগই। ওবারে মা। ও। এত নাই দিন ওটা। আরে বাজি, বেইন্না ফজরত আইবার সময় তো এনে আঁর বউ ইবা তেরেগারে হতা শুরু গরি দিয়ে। আঁই বলে বিলত হাম গইত্তে যাইতাম বই, তোঁয়ার তারাবির লাই ডাইক্কো দে না, তারাবি। তোর বউরে তালাক দে, দরহার অইলে রোজার সময় মধ্যে তালাক দি ফেলা। বাজি, রোজার মাঝে তালাক দিলে ফুয়াইত্তা ভাত টাত রাঁধা ফরে দে। তুই ইতে আবার আঁরার হামত কিল্লা বাধা দের? এই যে মনে কর, এই প্রায় 4-5 হাজার পরিবার, এই উনত্তুন যদি আঁরা টিয়াউন কালেকশন ন গরি, তইলে আঁরা বছর দিন আর ইনকাম হত্তুন থাইবো? আচ্ছা, গিয়া, তোঁয়ারে এই দায়িত্ব হনে দিয়ে দে? ওডা বাল, ইন তুই কেনে বুঝিবি? ইন আঁরে দায়িত্ব দিয়ে দে বউত উরত্তুন, একদম উরত্তুন দায়িত্ব ফাটাই দিয়ে দে আঁর হাছে। হনে ডোনাল্ড ট্রাম্পে দিয়ে নে? দূর ওডা, ইতে কি, এই আলা ইন বুঝে না, ইতে ইন বুঝে না। ইন আঁই সরকারর উরত্তুন উরের মহল, ধর্ম মন্ত্রণালয়র একদম উরের মহল দিয়ে আছে, এডেত্তুন আঁই দায়িত্ব লই আইস্যি দি। আর তাছাড়া, ইন একটা আঁর যে বাজি, নৈতিক দায়িত্ব, আঁই হিসাবে তুই আঁর বাইনে, তোরেও আঁর এই নৈতিক দায়িত্বর মধ্যে অন্তর্ভুক্ত গইল্লাম। এহন আঁরা মা বাইনা বিলিয়েরে এই সমাজর দায়িত্ববান হাজ ইন তো আঁরাত্তে গরা ফরিবো। গইজ্জুম, ঠিক আছে, বাজি, আঁই যে এডে আল সই রুয়া রুই যে টিয়াগুন ফাইতাম, ইয়া তোঁয়ার আঁরে 2000 টিয়া বাড়াই দিয়া ফরিবো বেতন। টিয়ার লাই হনো চিন্তা নাই, রোজার মাস আইলে এই টিয়ার লাই হনো চিন্তা নাই। রোজার মাস আইলে তুই হনো হাজ কাম ন গরিবি। তুই হালি আঁরে এই তারাবির টিয়া তুলিবি, এই চেউন। এই রোজার মাসর মধ্যে তারাবির টিয়া তুইল্লে তুই যে সোয়াব পাবি, এরে 500 বছর বাঁচি থাইলেও এই সোয়াব পাতি নি। তইলে তো ভালোই, নামাজ দোয়া তো তইলে আর ফরা ন ফরিবো। দূর হ, নামাজ দোয়া কেনে ফরা ন? নামাজ দোয়া বেগ্গিন, ধর্ম হর্ম যা আছে, বেগ্গিন গরা ফরিবো, লগে তারাবির টিয়া তুলা ফরিবো। হডে যাইতাম? ইয়া, চল, 1 নম্বর ওয়ার্ড দি শুরু গরি। 1 নম্বর ওয়ার্ডত ঘর ফইল্লা দি হার গান আছে? ও, আলমগীর গিয়ে তারার ফাড়া ইয়া রে। ও, তইলে আলমগীর যারে দিয়ে শুরু গরি। ইন্দি চল। আসসালামু আলাইকুম বদ্দা। ওয়ালাইকুম আসসালাম। আঁরে হবর ফাটাইলেন দে, কিল্লাই? বাহার, তোঁয়ারে হবর ফাটাই দি, আঁরা তো আইজো তারাবির টিয়া ন তুলি। ইন্দি সভাপতি আঁরে বারবার প্রেশার দের, তারাবির টিয়া তুলিবার লাই। ও, ইয়ান তো আঁত্তু মাথাত নাই। তারাবির টিয়া তো তুলন ফরিবো বদ্দা। হাফেজরে টিঁয়া দঅন ন ফরিবো না? হাফেজরে তারাবি শেষ অইবার আগে টিঁয়া দি ফেলাইতে, ইয়ান সওয়াব আরো বেশি অইবো। ভালা হতা মনত ফইজ্জুন। তো বদ্দা, হত্তুন তুলিবেন? হত্তুন তুইল্লুম মানি, আজিয়েত্তুন তুলা ধরন ফরিবো। এহন তোঁয়ার হনো হাজ হাম থাকিলে, হাজ হাম ইন ফরে গইজ্জো, কিন্তু আগে আঁরা ওই হাফেজর টিঁয়ন, মানে তারাবির টিঁয়ন তুলি ফেলন ফরিবো। তই বদ্দা আজিত্তুন শুরু গরি দি, আঁর হনো হাম নাই, হাম থাইলে ইন বাদ দন, হাম আঁই হইতাম ন। তুমি যহন সময় দিয়ো, তইলে চলো। চল বদ্দা। ইয়া, চেয়ারগান গলাই ফেলি ঘরত। আয়, ও ভাই রে, আয়, তাড়াতাড়ি, দেরি অই যাবে। আরো বহু বাড়ি আছে। ও বা, আসসালামু আলাইকুম। ঘরত কেউ আছে না? ওয়ালাইকুম সালাম, হন? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোঁয়ারা হন বাজি? আঁরা ওই তারাবির টিঁয়া নিতে আসছি দি। আঁরারে ন চিনন দে অনে? তোঁয়ারারে তো ন চিনিলাম, তোঁয়ারা তো নয়া মানুষ। আঁই নয়া, নয়া, নয়া। এইবার প্রথম ধর্মমন্ত্রী ডাইরেক্ট টেলিফোন গরিয়ারে ধর্ম মন্ত্রণালয়ত্তুন আঁরে দায়িত্ব দিয়ে দে। এইবারে তো চিনা চিনা লার, কিন্তু এর আগে তো ন দেখি। আঁরে চিনন না? ইবা অইলদে আঁর বউ। এই ইবা অইলদে আঁর ভাইনে। আঁর নাম অইলদে সোনা মিয়া, ইবার নাম অইলদে ইদ্রিস। আচ্ছা, তই এহন কিল্লাই আইস্যন দে অনরা? আঁরা আইস্যি দে তারাবির টিঁয়া, তারাবির টিঁয়া তুলনল্লা বুলিয়ারে। ও আচ্ছা, আচ্ছা, তইলে হটিয়া ধরে দেন ফরত দিয়া। ও, অনরা চাইছি তো 3500 টিঁয়া। ও বাউ। 3500 টিঁয়া কেমন? এডে তো আরো বেশি আইবার হতা আছে। ও মারে। মানুষজন দেহা যার দে লাম্বা চুরা মানুষ, চুয়ান নানি। না, অনরা বাড়ির মধ্যে 3500 টিঁয়া ফইজ্জে। কি হন অনে? অক্কল সময় উনি হয়তো 200, 300 নাইলে বেশি অইলে 500 অইবার হতা, 3500 টিঁয়া কিল্লাই? আরে, অনে তো হইত ন ফারন। এইবার যে হাফেজে আঁরারে এইডে তারাবি ফরার, এইডে উগ্গুয়া আইস্যে সৌদি আরবত্তুন, আর উগ্গুয়া আইস্যে দে নাইজেরিয়াত্তুন। সৌদি আরব ইবার বেতন অইলদে 7 লাখ টিঁয়া। হ্যাঁ? এই তারাবি হতম গইত্তে 7 লাখ টিঁয়া দিয়া ফরিবো। আর নাইজেরিয়াত্তু যিবা আইস্যে, ইবা তো আরো বেশি, ইবা 13 লাখ টিঁয়া। হ্যাঁ? ইবা অনে ফান দুয়া, লম্বা এদ্দুর। ইবা আন্ধারত হাঁডিলে দেহা ন যায়। বউত জনর লাই উজাত হাই যাগই। ও, হালা দে, হালা দে, হালা দে। আচ্ছা, আঁরাত্তু তো ঘর আরো বউত আছে। বউত। ও, অনরা টিঁয়াগুন দন নি? আঁরার আরো বহু বাড়ি। ও মারে, একটা টিঁয়া ঘরত আছে নাকি হইতো তো ন পারি। না, না, যেহেতু নাইজেরিয়াত্তুন আইন্যো বুলি হর, সৌদি আরবত্তুন আইন্যো, টিঁয়া তো দেওয়া ফরিবো। অনরা তারাবি ফইত্তে বড় ন যন না? কি তারাবি ফইত্তে যাই? মারে তো মাইয়াফোয়াল্লা তারাবি ফরিবার সিস্টেম আছে। সিস্টেম আছে, সিস্টেম আছে। আছে না? আঁই এবার নতুন দায়িত্ব পাই তো, আঁই আর আঁর ভাইনে মাইয়াফোয়াল্লা বুলি আলাদা পর্দা দিয়েরে, একবারে টাল গরি, টাল, টাল ভাঙি ফুয়াই দিছে। নামাজ ফরিবার লাই? এডে বউত জন যাতো তারাবি ফরিবার লাই। অনেও চাইলে যাইত ফারিবা। মাশাআল্লাহ, তইলে তো আঁই যাইয়ুম। আচ্ছা, ঠিক আছে, বাজি অল, তোঁয়ারা কেন থিয়ো, আঁই কিছু চাই, ঘরর মধ্যে কি আছে না। এ কি? 3500 টিঁয়া। তোর বেটা, 3500 টিঁয়া বেগত তুলি, ইবা সুন্দর মাইয়াফোয়া, ইবা আজকে ইবা চেয়ারার মিক্কা চাই কই ফেলাই দে বড় গরি। এই, টিঁয়া তো এতা কি ন আছিল, আবার ইয়া গরি আনা ফইজ্জে, ধরন সাড়ে না, আরে না, আরে না, আঁই টিঁয়া ফইসা গিনা আছে না। আঁই অইলাম তো ক্যাশিয়ার, বুঝছো না? জি, জি। আরে 3500 আছে। আঁর অইলদে সভাপতি। ও। তইলে ঠিক আছে, অনে যদি নামাজ ফইত্তে গেলে এডে আঁরার লই দেহা অইবো। অনর মোবাইল নাম্বার কই দন তো। আঁর মোবাইল তো নষ্ট অই গিয়ে, দোয়ানর মধ্যে ঠিক গইত্তে দে, আঁর জামাইর গান লন। 017। দূর। এই অনর জামাইর কথা আছে আঁর। ও ভাই রে, চল, চল, চল। টাইম নেই। আসসালামু আলাইকুম। ইবার মোবাইল নাম্বার কি আবার তো? যাই হোক, নাইজেরিয়াত্তুন বাজি এবার হাফেজ আইন্যে, আঁত্তু যন ফরিবো তারাবি ফইত্তে। তারাবি ফইত্তে তো ভালা। হইয়ি দে ন, ই মামুর তালত ফইজ্জে দে আজি আর ঘরর হনো হবর ন লইবো। মারে মা, আঁই কি দুষ গইল্লাম, এইল্লা উগ্গো বেডা কেন আঁর কোয়ালত জুটিলো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অনরা হন? ইয়া, আঁরা মসজিদ কমিটিত্তুন আইস্যি দে, তারাবির টিঁয়ার লাই। মাইনষে হদে আঁর বলে গাল হারাপ, গাল হারাপ নইবো নে? এ তোরার এই সমস্ত হতা ফুনলে আঁর গাল হারাপ নইবো নে? ধান্দা গরো তো ধান্দা। রমজান মাস হালে মানুষ নামাজ দোয়া ফরিবো, সুন্দর গরি এবাদত গরিবো, জইল্লা চুর অইবো, 40 বছর যে চুর ফইজ্জন্ত সুজা যাগই, এইল্লা রোজা আইলে, তোরা হইলে আইজ ইয়া নতুন নতুন ধান্দাবাজ উইট্টো যে। কি রে বা, হঠাৎ গরি এনগরি গরম অই গেলা দে? আঁরা দুয়া মুরব্বি মানুষ তোঁয়ার হাঁছে আইলাম, তারাবির টিঁয়ার হতা হইতাম। তুঁই দুম গরি আঁরারে ইয়া গইত্তা লাইগ্যো, আল্লাহ বিল্লাহ নাই তোঁয়াত্তে বা? আল্লাহ বিল্লাহ আঁত্তে নাই দে নে? নাকি আল্লাহ বিল্লাহ তোঁয়ারাত্তে নাই দে? সমাজর মানুষ দিন তো জানি। তোঁয়ারা যেল্লে চুর বাটপার নি হত শুরু গইজ্জো। নুয়া ব্যবসা শুরু গইজ্জো দে। থৌয়া, থৌয়া। কি রে বা, এই তারাবির টিঁয়া লই আবার ব্যবসা কা গইত্তাম? ব্যবসা ন গইল্লে, আঁর ইবা, আঁর ইবা তো তারাবি তুলতে গিয়ে হত্তে বেইনা লতি এরে, হ্যাঁ? তোঁয়ারা আবার হইল্লা তো ব্যবসা শুরু গইজ্জো দে কেন? এ, এই, আঁরা ফঅল লটাই যাই, ফঅল নয়, আঁই বেকুফও নয়, কঠিন কঠিন সিদ্ধান্ত লইয়ুম তোঁয়ারার নামে। তোঁয়ারা ইবা মানে হইবো হন্ডিল্লা হতা বা, তোঁয়ারা ইবা হন্ডিল্লা তারাবির টিয়া তুলিবো? আঁরা না মসজিদ কমিটির মানুষ। কি মসজিদ কমিটির মানুষ কোয়ালা দে তোঁয়ারা, হ্যাঁ? এত্তুন মাইনষত্তুন, গরিব মাইনষত্তুন, অসহায় মাইনষত্তুন, অরগন্ডিয়ে বেগ্গুনত্তুন তারাবির টিয়া, তারাবির টিয়া তুলি বলি হইয়েরে সংসার চালাইতা, বউরে সুন্দর গরি মার্কেট গরি দিতা, লিপস্টিকর কোট্টা কিনি দিতা, হ্যাঁ? আঁরা ফঅল লটাই, ইন আঁরা মানুষ চিনি উয়া। ওয়া, তুই আঁরারে এইল্লা অসম্মান কি হইতে লাইগ্গো? চুর বাটপাররে কি সম্মান গইত্তাম না? সালাম গইজ্জুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম। ও মারে মা, গরিবে চুরি, গরিবে চিটিংগাই, গরিবে বাটপারি, আবার সম্মান আশা গরস নাকি? ওবা, আঁরারে দেখি কি চোর বাটপার বুলি মনে অর না? আঁরা দুয়া মানুষ মসজিদত্তুন আইস্যি, আঁরা হন অ্যাঙ্গেলে তোঁয়াত্তে মনে অদ্দে বাজে আঁরা চোর? হন অ্যাঙ্গেলে মানে? হন অ্যাঙ্গেলে মানে হারে ফন্না ফরদ্দে? আঁই কি মানুষ চিনতে ভুল গইজ্জি হদ্দে না? আঁত্তু বড় মানুষ এই পৃথিবীর কিয়ো ন চিনে। তোঁয়ারারে দেইখতে উয়া বাটপার না লাগের। ওবা, নদীরে নদী বেদে এঙ্গি অপমান কিয়া গইত্তে লাইগ্গো? বেশি অপমান লাগে নাকি? তারা মান সম্মানী মানুষ নয় নে? আজিয়া বটকি দি কুফাই আলা অলরে সম্মান, সম্মান আজিয়া জোয়ারা দিয়ুম সম্মান। মাথা আজিয়া লই ফেলাইয়ুম। এঙ্গি কেনে অপমানি গরে? দেশান বাটপার চিটিং ভরি গিয়ে। না, আর ইয়া হন গরে যাইব। হল্লা আজিয়া লই ফেলাইয়ুম। আজিয়া হল্লা দিয়ে কে? এই, কে? ও বাবু, হারে কোবানোর লাই দুঁরদ্দে? চিটিং অলরে কুফাইতে চাইদ্দে। বাটপারে, বাটপার অলে দুনিয়াগান ভরি গিয়ে। হনো মিক্কা গম মানুষ নাই। একবারে ভালা হইয়্যে, চিটিং ফাইলে, বাটপার ফাইলে, টাউট ফাইলে, মিছা হদ্দে, এইসব মানুষ ফাইলে, একবারে আটটা কাটি দিবে। আঁই আরো, আঁই আরো, আর মাইত্তে দুঁরর বলতে আজি। আঁরা মনে গইজ্জি বুক কাঁপের আজিয়া। আঁরা মনে গইজ্জি তোঁয়ারা আঁরা মা-বাইনে দুনোজনরে কোবাই দাও, কোবাই। দিতাম তো, তোঁয়ারারেও কুফাই দিতাম তো। তুই হন? ও মামু, আঁর ঠেঙ্গর রক্ত ডাইরেক্ট মাথাত উঠি যাগই দে এইল্লা বেইমান, বাটপার চিটিং মানুষ ফাইলে, মিছা হতা হদ্দে এইল্লা মানুষ ফাইলে, ওই, এনে এক্কু কুফাই, এক্কু কুফাই, 14 ধরে কুফাই ফেলাইতে। চুর গইত্তে আইস্যিল দে? আরে না। তো? কি বলে, মসজিদ কমিটিত্তু বলে তারাবির টিয়া খুঁজতে আইস্যে দে। ফন্না ফরদ্দে, আরে, ইতারা ফন্না ফরদ্দে, ইতারা যেইল্লা ফন্না ফরাইবো, আঁই এইল্লা ফন্না ফইজ্জুম নাকি? আঁর জামাই যে জাগাত তারাবির টিয়া তুলতে গিয়ে এ জাগাত আঁই ন চিনি দে ইতারা বাটপার দে ইয়ান। এক নম্বর হাম গইজ্জে। এক নম্বর হাম গইজ্জে। মসজিদ কমিটির দায়িত্ব, তারাবির টিয়া তোলার দায়িত্ব ইয়ান তোঁয়ারে দিয়ে হদ্দে না? তো আঁরে তো দিয়ে, ইন আঁরে একবারে উরে, একবারে উরেত্তুন মন্ত্রণালয়ত্তুন মন্ত্রী, ধর্মমন্ত্রী, ডাইরেক্ট টেলিফোন গরিয়েরে আঁরে দিয়ে দে। টেলিফোন, তোঁয়ার তো মোবাইল হারাপ অইয়ে হদ্দে, টেলিফোন হদ্দে। আচ্ছা, ঠিক আছে, ওটা। আচ্ছা, বাদ দে। গিয়া ঘটনা অইলো, এই যে আঁর বউয়ে হতা যিয়ান হইয়্যে। একবারে চোর চাট্টা চিটিং বাটপার ভরি গিয়ে দেশর মধ্যে। এই মসজিদর টিয়া হই, মিলাদর টিয়া হই হই, টিয়া তুলি বাজার গরিয়েরে সংসার চালার। এইল্লা ভরি ভরি গিয়ে। আচ্ছা, এই বাদ দে। ইয়া, আঁরার দায়িত্ব অইলো এহন ইয়া হন গরে যাইয়ুম দে, হন তেক্কা গরি। ও বাবু, তোর তো আরো 800 টিয়া। ইবে আর 500 টিয়া ইবে কিয়র আবার? তারাবির টিয়া লওয়া ন ফরিবো না? হাত্তু? তোর বউত্তুন রে। কিয়া ওমা, আঁই কি তারাবি ফইত্তো যাই নে? আহা। আরে বাজি, আঁই তারাবির টিয়া তুলি ধরে না, আবার আঁর বউত্তু হইলে তারাবির টিয়া লইবে তুই। তোর ঘরর টিয়া ন দিবি না তারাবির টিয়া? ও, ই হতা হদ্দে না বাজি। আঁই এডে চুরি গরি, তোঁয়ার এডে আবার কি তারাবির টিয়া, ই হতা। বাজি না, ইন অইতো ন। তারাবির টিয়া বেগ্গুনল্লা সমান, বেগ্গুনত্তুন দেয়া ফরিবো। ইন ধর্ম মন্ত্রণালয়র নির্দেশ। হনিকিয়রে মাফ গরিতে তো ন। ধর্ম মন্ত্রণালয় দেখের নাকি ওয়া, হন, তোঁয়ার কর্মচারী গিয়া তারাবির টিয়া দিয়ে না ন দে? এইসব কথা ন হইও। বাজি এহন টিয়া টিয়া দিবি হ। তুই তোঁয়ার আহা, আঁরগুন অ্যাকাউন্টে জমা অই গিয়ে গই। অটো জমা অই গিয়ে গই। ইন লই আর টেনশন ন। আঁরগুন ঈদর ফরে লইও, বাজি আঁত্তু এহন টিয়া ফইসা না বাজি, এই যে তারাবির টিয়া বাকি রাইতে। ও মামু, আরেক্কান হতা আছে। অনর ভাইনা তো তারাবি ফইত্তো ন যায়, টিয়া দি লাভ কি? তা বলে তারাবি কিয় ন ফরিবো বুলিয়েরে, ইতার বাড়িত্তুন টিয়া দিয়া ন লই ফাইজ্জুম নাই। ইন আঁত্তু হিসাব দিয়া ন ফরিবো। ও বাজি, আঁই মাইনষরে হাম গইত্তো ন যাই রে, তারাবির টিয়া তুলির। বেডারে বারবার হই দে বেডা, হামত যা, হামত যা, হামত যা। না, ইতা তারে ফরজ গরি গরা ফরিবো। আরে আঁই মতো ন মাইন্যে, আলা আলা, কি কুয়া কুয়া হই ন পারি। আচ্ছা, বউ, রাখো, রাখো। তুই চিল্লাচিল্লি ন গইজ্জো। রোজা রমজানর দিনর মধ্যে বেশি চিল্লাচিল্লি গইল্লে মাথা গরম অই যাগই। ইয়া, অ ভাই, এক্কান হাম গর। কি? আজিয়া দুজিয়া তোর বাড়ির মধ্যে ভাত খাইয়্যিম। টিয়ার বদল? অ। আচ্ছা, গিয়া গইজ্জো তইলে। ওই এক্কানা মরিচ গুঁড়া বানাইও নি, আর এক্কানা মসুরি ফাইন্না ডাইল। কি মরিচ গুঁড়া? মরিচ গুঁড়া আর ফাইন্না ডাইল দিয়ে ভাত খাইয়ারে আর 800 টিয়া ফুরাইতাম না, দেশি মুরগি রাইনতে হ। অ মামু, আঁই ন বুঝিলাম বিষয়গান। কি? রোজা ন থাহো, দুইজা হইলে ভাত খাইতে যদ্দে। আরে কেনে রোজা রাখিয়ুম? আঁরা এই তারাবির টিয়া তুলি দিন না, রোদে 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 রোদে। আঁরা মা ভাইনে রোজা রাইক্কুম কেনে? আঁই রোজা ন থাকি, আমি বুড়া মানুষ। এই, কি রোজা ন থাকস যে? ফুয়াইত্তা ভাত হাই ছুড়ার ফরে কেলা দিয়েরে, উগ্গা কেলা আছিল, এনগরি এনগরি অনুরোধ গইজ্জে দে, উগ্গা কেলা আছিল, ইবা দিয়েরে আঁই হাইয়্যি না। না, তাত্তু হা ফরিবো। আরেক, ইন রোজা ন অয়। আঁই অইলে আমল হতক্ষণ আগে চা দে বন হাই ফেলাই। চলো। কেন গরিবো? ইনে আঁর ভাইনে হষ্ট গরের তো। ঘরে ঘরে, ঘরে ঘরে যাদ্দে নে, ও বা, ও বাবু, দেশি মুরগি দরাই দিয়ো গই। দরাই গেলে আঁরা দুনোজনে আজকে তুই রাতিয়া ইফতারি ফরে হাই ফেলাই। আচ্ছা, যও, যও, ওই তোঁয়ার বাফর বয়েস্যা মুরগি উগ্গা আছে দে। তুমি জরাই দেও গই। হই দে না। তোরা মা ভাইনে জিয়ত থাকিবি। ইয়ত এক্কানা ভালা হাম অইতো না, বেগ্গিন বরবাদ। হারাফ হাম। ওই না, বউয়ের ঘর কি আত তুলো? চল, ও বাবু, তুই রান্না বান্না গরো, আঁরা হাম ইন সারি I. I, I, I. ও মামু, অনে আছিলাম দে তেলাই। নইলে হল্লাই ভাই, আরাম অইলো। আরে হল্লা, তেরি বলা দে, হ্যাঁ? রোজার দিনর মাঝে। সভাপতি সাব। ও সভাপতি সাব। সভাপতি সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। টেম্পু, কেন আছস তোরা? আঁরা তো বড় ভালা নাই। কি শুরু গইজ্জন অনে চাই আঁরারে হন তো। কিয়া, কি দে? অনে কি আঁরারে গ্রামত ফাড়াইন দে, অফমান অইবল্লা নে? কিল্লা অফমান অইবল্লা ফাড়াইতে তোরারে? অফমান অইবল্লা ন ফাড়াইলি। আঁরারে যে হইলেন এই তারাবির টিয়া তুলিবল্লাই। আঁরা দুনোজন গেলাম সুন্দর গরি। ফারাত গনর ফরে মাইয়াফুয়া অক্কলে তো আঁরারে জাঁডা দি বাইজ্জি দিতো চার। আরে একজনে কোফ দিতো আছিল। কিল্লা কোফ দিতো আছিল দিয়ে ন হবি নে? আহারে, আর গ্রুপ ফাড়াইন দে নে? আঁই কিল্লা আর গ্রুপ ফাড়াইয়ুম, তোরারে না ফাড়াই। তো আর গ্রুপ ন ফাড়াইলে এই গ্রুপে টিয়া তুলি আনন কেনে? মানে আঁই ন বুঝি এহনো তুই কি হর। আঁরার আগদি গ্রুপ উগ্গা যাইয়েরে তারাবির টিয়া তুলি লইয়া গিয়ে গই। অরা, বাজে হতা হইবল্লা জাগা ন ফদ্দে না। তোরা অইলি দে মসজিদ কমিটির সদস্য। তোরারে ন ফাড়াই আর অইন্যকিরে ফাড়াই মেরি কেনে মনে গরলি? ইবা হন্ডিল্লা হতা, অনে বিশ্বাস ন গইত্তে লাগে দে আঁরার হতা। কেনে বিশ্বাস গইজ্জুম? তোরারে ছাড়া হনকে দায়িত্ব দিবো তোরাত্তু মনে হর না? যদি বিশ্বাস ন হন, তাইলে আঁরার উয়ানে চলন, নিজর চোগে চাইবেন। আইয়ুন। চল। চলন। বাজারত যাইদ্দে রে। তো বাজারে যাইবো তো বাজারর হতা ফুস গরি ন যাইবো না? হ্যাঁ, সব সময় আনি, ইনকে আবার ফুস গরি আনা ফরিবো না? সব সময় বাজার আর ঈদের বাজার কি এক নাকি? ও আচ্ছা, আচ্ছা, তো মনে নাই। তো কি কি লাইবো দে? কি কি লাইবো বলতে বাংলা সেমাই আনিবা। আচ্ছা। দুই তিন প্যাকেট। তারপরে দুধের সেমাই আনিবা, ওই দুধ দি গুলি হা দিবে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, অনরা আঁরার বাড়ি? রানা, ওই মসজিদের খতম তারাবির টিয়া কিন্তু। কি খতম তারাবির টিয়া চাচা? তারাবির টিয়া দিলাম দে নে? হারে দিয়ো দে টিয়া? আহা, মানুষ দুয়া আইস্যে, ইতারা বলে মসজিদ কমিটিত্তুন অনে ফাটাইয়ন। মানুষ দুয়া কে? মানুষ দুয়া আইস্যে তোরা? না, ইতারা তো ন। ইতারা আইয়েরে হদ্দে হতম তারাবির টিয়া দও। তো ফত্যি বছর আঁত্তুন অইলদি তোঁয়ারা 450 টিয়া গরি লই যও। এ বছর আরো বলে কি বাইরেত্তুন বলে হাফেজ আইন্যে। তারার হতাবার্তা উনি আঁত্তে ভালা লাইগ্যে দে আঁই তারারে আরো আপ্যায়ন গইত্তাম চাইলাম। আঁর ওয়াইফে হদ্দে অইলদি ইফতার গরি যাইবার লাই। তারা না, ইফতার গরি যাইন্যো না, মানে এহন যাইবো গই। লাস্ট আঁই তারারে আরো 150 টিয়া বাড়াই দিলাম, তারা ইফতারর ফরে কিছু হাইবার লাই। বুঝিত ফাইল্লান না এলা, অনে তো আঁরার হতা বিশ্বাস ন গরন। এহন চন, কি গরিবেন? বুঝিত তো ফাজ্জি। এহন এগিন হন হাতত গেইয়্যে, হার হাতত দিয়ে না এই টিয়াগিন গেইয়্যে, আঁরা এহন খুঁজি না বাইর গরন ফরিবো। এ হন অইত ফারে। এহন ইয়ান তো ঠিক আছে, আঁরা তো তইলে মানুষ তো বাইর গরন ফরের দেরি। এহন চিন্তাত ফরি গেই। এহন খতম তারাবি শেষ অইবো, হাফেজ অক্কলরে টিয়া দন ফরিবো। এডে মুয়াজ্জিনরে, ইমামরে টিয়া দন ফরিবো, ইতারারে বকশিশ দন ফরিবো না? এহন এই টিয়াগিন হত্তুন দিয়ুম? তার মানে আঁই টিয়া দিতে কি মসজিদ কমিটি ন ফোঁছে? মসজিদ কমিটি ফোঁছিলে কি তোরার হাঁছে কি আঁই আইস্তাম না? এহন এক্কান হাজ গরি, ইতারার টিয়া বাইর গরি, হডে ফাই। আচ্ছা, চলো। চাচা, যেন অইবক, টিয়া দিবে ন দিবে নাইতে ফরে, কিন্তু হন মানুষ শুনে যে এইসব অবৈধ হাম শুরু গরি দিয়ে, মসজিদর নাম দিয়ে যে টিয়া তুলাতুলি গরি হাত ধরগি, মানুষ তো ধরন বেশি জরুরি। টেম্পু, চলো। আচ্ছা, ঠিক আছে, চলো। চাচা, এক্কান ইফতার টিফতার গরি যাইলে ভালা ন অইতো না? না, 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 ইফতার গরিবো। যে মাথাত মি টেনশন গুডিক্কে, টেনশন ইবে কেনে বাইর গইজ্জুম, এই চিন্তাত আছি। চলো। তাই চলো। আচ্ছা, আসসালামু আলাইকুম। সুবিধা অসুবিধা আঁরারেও জানাইও, দরকার অইলে আঁইও যাইয়ুম তোঁয়ারার মোরে। তোঁয়ারে হইলাম ধরো না, যেইল্লা মানুষ অক্কলরে বিশ্বাস ন গইজ্জো। রোজা মাস চলে দিন, তাই না, বড় গরি আত ধরি ফেলত দে, আর রোজা চলত দে না নে। তো রোজা ও বেশি ন যায় ন। আচ্ছা, আঁই বাজারত যাই, বাজার লই আইস্যুম মানে। গিয়া, আবাই নে, এই পাঞ্জাবি টাঞ্জাবি ইস্ত্রি গরা কিল্লা হইতে বুঝছস না? কি ইস্ত্রি গরা লাভ কি দে? এরে বেগি হালি মালি বদি ইস্ত্রি গরা ফেলাই। দূর ওরা, তুই ন বুঝস। In design, design. হাদা মারহা ইন যদি ডিজাইন অয়, তই আঁই সাদা শার্ট উগ্গা কিনিয়েরে মেডি ডলি দিলে ইবা ডিজাইন ন অইবো? ও, ডিজাইন অইবো। আচ্ছা, বাদ দও মামু, হ্যাঁ। টিয়া হতুন লইরে গাঁড়র খবা আজি, মসজিদর টিয়া মসজিদত জমা দি আইয়ো। টিয়া হতুন জমা দিবা দে? আরে হডে জমা দিতে? তুই হলে এসে তোরে কি হই দে? কি হইয়ো দে? তোরে কি হই দে? ইউন এহন আঁর টিয়া। তা হাফেজ অলর বেতন টেতন দিবো হইয়ে দে। ও মা, মা, তোর লইতে হনো কাম অয়। হাফেজ অলরে বেতন টেতন ইন এডে মসজিদত্তুন দিবো। এইউন তো যে আঁরা তারাবির টিঁয়া তুল্লি দি। এইউন বেগ্গুন সরকারে হইয়ে দে, বেগ্গুন আঁর। তবে অ ভাইরে, আঁই একা হাইতাম ন। তোরেও কিছু দিয়ুম। আঁরে কিছু দিয়ো মানে, অত আঁর বেতন আঁরে ন দিবা না তুঁই? আর তোর বেতন ন, আরো বেশি দিয়ুম। এই উন, তবে আঁর এক্কান অ ভাইরে, জীবনর মধ্যে প্রথম, আছিলি যে মেডির ঘরত, এবেলা বিল্ডিংঅ রাইক্কুম তোরে। আঁরে? অ। না, না, বাজি, আঁত্তু মেডির ঘরই ভালা লাগে। না, না। এডে বিল্ডিং লই উঠিও, ভাড়া লই উঠিও। হডে? আরে কক্সবাজারে রে। আরে ফাক্কা ঘরত, বাজি উগ্গা হতা নাই, কুকুরর ফেডত ঘি হজম ন অয়। হ্যাঁ। আমি সিন্না যে উগ্গা বিয়া গইজ্জি, ইবা মেডির ঘরত মাঝে, মেডির ঘর ছাড়া ফাক্কা ঘরত হনদিন তাইত ন ফারে বলে। আচ্ছা, অ ভাইরে, হতা উন। তাইত ফারিবো, তাইত ফারিবো, ইন আঁই ব্যবস্থা গরির। তবে আঁর এক্কান আর্জি আছে। কি? কক্সবাজার যাইয়েরে আঁরে উগ্গা বিয়া গরা দে। তওবা, তওবা, তওবা। ছি, ছি, ছি। আঁর মামু, আর আঁর মামু, শরম, হাইয়া, ফর্দা, শরম নাই দে, আঁর মামুরে ন দেআর লাই। অ বাজি, আঁরে চাইবো হনে? বিয়া কি অ বাজি হম গইজ্জো নে? উগ্গা বউ তো টিকাই ন ফাইল্লা। তোঁয়ার যে ব্যবহার, চান্ডালানা ব্যবহার তোঁয়ার মৌ বাইনর। ইন আঁই সইতে সইতে সই গিয়ি দে। হনো মাইয়াফুয়াইন্তে তোঁয়ার ব্যবহার ইন ন সইবো। তোরে হঁত্তে চান্ডালানা গইজ্জে তাই? তোরে হনদিন গাত আত তুলি নাই? তোরে হনদিন লাইত্তাই নে? হ্যাঁ? তোরে হনদিন মারজি নাই? মারজি নে না মারি? এই, বউর গাত তুই আত তুলর। হ্যাঁ? সব সময় বাজি বিয়াদবি গরে। না, বিয়াদবি তুই বেশি গরস। আঁই ন যাই বাজি। ও বাবু, লাহান দে। তুই যদি এরকম গরি বউরে মারস, বউরে অত্যাচার গরস, তইলে তোর বউ বেটা তালাক দিয়া ফেলাইয়ুম। বাব্বা, ভালা হতা হইয়ো। হ্যাঁ? আঁরে আসম বাণিজ্যর ফর রুজিনীরে বিয়া গরাই দে। এই! দেইক্কো না, দেইক্কো না, ইবা হইলে হারামজাদা মাইয়াফুয়া, বেডার গাত আত তুলে। ও বাবু, জামাইর গার মধ্যে, এই রোজা রমজানর দিনর মধ্যে, জামাইর গার মধ্যে আত তুলনি, হতক্কর গুনা বড়। কি গুনা জানো নি বিয়া? জামাইর গাত আত ন তুলি, তোঁয়ার গাত আত তুলি না, মামু, তোঁয়ার মাথা ওই কেন? ও বাজি, আঁই ন ফাইজ্জুম। ইবা যিক্কা যাইবো, ইবা সামা পর্যন্ত আঁই। ঠিক আছে, এক কাম গর। ও ভাই, এহন টেনশন ন গরিস। ধর, ইবারে টিয়া কিছু দি ফেলা। উনা না, উনা না। হতা উন তারা। এই উন দিয়েরে ইবারে বিদায় গরি, আঁরা মা ভাইরা দুনোজনে কক্সবাজার যাই। কক্সবাজার যাইয়েরে, আঁরা দুনোজনে দুয়া বিয়া গরিয়েরে এডে সংসার গইজ্জুম। খবরদার, আঁই যাইম। আঁই বেডা ছাড়া তাইন ন ফাইজ্জুম। হডে যাইতে কি আবার? আঁই যাইম কক্সবাজার। দেইক্কো না, আর যাইয়েরে বিয়াদবি গরিবার লাই। এডে ওবা বিয়াদবি গরিতে চাও। এডে কইলে যাই না। কক্সবাজার ইয়ান এক্কান পবিত্র জাগা। এডে অন্তত আঁই তোরে লই যাইতে পারতাম না। চিল্লার কেডে? বাজি, ইবারে লইয়ারে তো ন ফাইল্লাম রে। আচ্ছা, ল, ইবারে তো ল। চল, আয়, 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 চল, চল। চিল্লাবি, গাল চাই মারি দিম দে, এহন তো ঠেং চাই মারি। ল, ল, ল। আয়, আয়, আয়। আয়, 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 যা। ল। আঁই মাইয়াফুয়া মানুষ তো ফাইজ্জুম নে। ল। যাইবা আর দেখ। তোর যাতে গুছুড়ি মে তুই আঁর আতত দিবি। এই, কিরে ওডা? আঁই কক্সবাজার টিয়া ইউন লই যাইর গই। আগুন দিয়া। বলো। মারানি, মারানি। তোরা আজ আঁই মাইরতে মাইরতে। টেম্পু। জি। বাহার। জি। এই হদিন ফরে হাফেজ অক্কলরে টিয়া দন ফরিবো। এহন হত্তুন দিয়ুম, কেন গইজ্জুম, আঁর মাথার ভিতর ন খেলের। এহন তোরা উগ্গা আঁরে উগ্গা বুদ্ধি দেছ না। কেন গরি বুদ্ধি দিতাম, সভাপতি সাব? আরা গেরাম ঘুরি বউত বেইজ্জত অইলাম, কিন্তু টিয়া ফইসার হনো ব্যবস্থা গরি ন ফাইল্লাম এবং ইতারারেও হনো ধরি ন ফাইল্লাম। আঁই যেদ্দুর ফাইজ্জুম, মানে আঁর সামর্থ্য অনুযায়ী ফয়োজন আঁই কিছু দিত ফাইজ্জুম দে। অবুক, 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 অবুক। আঁই কেন বেকুবের নান হাজ গইজ্জি? আঁই এত চালাক মাইয়াফুয়া। আঁই যদি বদ্দা, ও চাচা, যদি হইত ফাইত্তাম যে ইতারা ফতারক, ও মা দুলুনি ঘরত্তুন ন বারে ইতারা কি শরীর, ইতারা জীবন লই যাইত তো, একগরে চিবার তলদি, আর একগরে ঠেঙর তলদি, এন চিপ দিতাম দে, এক চিবাত ইতারারে আধামরা গরি আঁই ঘরত ফেলাই রাইখতাম দে। চিবাত দিতে দে, এহন তো চিবাত দিবার ইতারারে আর ন ফাইতা লাইগ্গো। ও চাচা, কিন্তু তোঁয়ারার তো এক্কান কিন্তু থানাত অভিযোগ দেওয়ান আছিল। ইতারা এত বড় এক্কান ঘটনা গরি গিয়ে আঁরার এলাকাত। অভিযোগ কেনে গরিবো? অভিযোগ কেনে গরিবো? আসামিগুনর নাম ঠিকানা জানন ন ফরিবো না? কিন্তু কিয়ে ন জানে নাম ঠিকানা? না, অভিযোগ গইজ্জুম ঠিক আছে। এহন তো অভিযোগ গরিবার আগদি আঁত্তু আগে এই হাফেজ, মুয়াজ্জিন, এগিন বিদা গরন ফরিবো। আহা, আঁই হইলাম দে নে, আঁর সামর্থ্য অনুযায়ী আঁই যেদ্দুর ফারি দিয়ুম, তোঁয়ারা যদি বেক্কুনে সহযোগিতা গরো, তইলে এক্কান ভালা অইতো রে। আচ্ছা, অনরা চিন্তা ন গইজ্জন। আঁর বা আঁরে কিছু টিয়া দিয়ে গরু কিনিবার লাই, বুইজ্জন না? অনরা যদি হন আঁই গরুর টিয়াগিন দিত ফারি, কিন্তু আঁরে আবার দি ফেলন ফরিবো। বেগের টিয়া দি ফেলাইয়ুম। মসজিদর মধ্যে উডিবো তো, যা উডে দি ফেলাই। সভাপতি সাব, ইগিন হন, আঁই ফতি মোরে মোরে হবর লই। ইতারা টিঁয়া ফইসা লইয়েরে বেগ্গুন এহন কক্সবাজারত আছে। কক্সবাজার হন জাগাত আছে, ইয়ান হবর লইতে না? কক্সবাজার কলাতলি। ও মাম্মা, মাম্মা, আঁর টিয়া, দুলুনির টিয়া বাটফারি গরি লই যাই, কক্সবাজার বউ লই যাই, হানিমুন। আঁই সাদর উঅরে থাইক্কি বলা। এই সাদর ন। সাদর কি? এডে ভিতরে আস্তুয়ান রুম আছে। কি হ? আস্তুয়ান রুম। হ্যাঁ, হন থাইবো দে? এডে আঁই থাইক্কিম নি? তোরা থাবি। ও ভাই রে, আর এক্কান আরজু আছে বাজি। আরজু ন বাজি, আঁই তে এই ঘর ইয়ানত আর যাইতাম ন, ইয়ান একবার কিনি ফেলো তুঁই। ইয়ান ওই যে, ওই আঁরার ফার্স্টর সবু সদর আছে দে, সবু সদর ইয়ান বাড়ি গইজ্জে দে। আরে যে সদর অইবো, ইয়ান তুঁই একবারে কিনি ফেলো। ইয়ানত যেহেতু রুম টুম বেশি আছে বুলি হর, তুঁই একবারে দুয়া তিন্নে বিয়া গরি ফেলাইতে। না, বাড়াল। এই বিয়ার হতা হইয়্যে দে, ও ভাই রে, বেশি ফেট ফুরের। ও বাবু, তে এক্কান হাম গইজ্জো না। টিয়া ফুইসা যেত্তে ফাই, এহন এত বড় সুন্দরী এক্কান ঘরত যেত্তে ফাই, আর উগ্গা বিয়া গরাইবা নি? না বাজি, বিয়া ন গরাইম। বিয়া উগ্গা গরাইলে মতো ইবা হাইল্লাগা দরদালি গরি বারো। দরদালি তোরে কি ভাই? আঁর মনে হইলে দুয়া বিয়া গরিবো, মনে হইলে চারগুয়া বিয়া গরিবো, তোর সমস্যা হড়ে? আঁই হই ন ফারি, আঁই তোঁয়ার ফোয়া ন থাইক্কুম, আঁই হাইল্লাগা রুমত থাইক্কুম দে। ও মারে, ইবা বলে ইয়ার ফোয়া ন থাইবো, যাগই। এহন যাগই, এত্তু যাগই। ও মামু, আদা তুই এর হাতত থাকে। ঘরে কি বলে, দনি আছে দে। এডে আইয়েরে হইজ্জা গরিবি না, আইয়নর সময়র মধ্যে হইজ্জা গরিবি। এতল্লাই তাই ন আইতে চাইলাম। এইসব খেত মেত গেরাইম্মা গাইয়্যা, উনর লই হনিক্কা জোয়ান মানি বেইজ্জত অন। ও মা। ইবার বাফরে দেইখ্যো না তুঁই? হ্যাঁ, ইবার বাফরে দেইখ্যো নিত্যি ফুত্যি গুজ মারি থাকে। আলার ফোয়া সুন্দর গরি লুঙ্গি এরন তো ফিন্দি ন ফারে। ফ্যান্ট ফিন্দিবো তো দূরর হতা। তোর বাফে হনদিন ফ্যান্ট ফিন্দিলে কি সদ্দ কি আলা। এই, এডে খাসা বাজার আইস্যি দি। খাসা বাজার আইলে এডে বাইলে সাইলে গইত্তে তো। সমুদ্রর চর হদ্দুর দূরে? হ্যাঁ? সমুদ্রর চর হদ্দুর দূরে? সমুদ্র, ইন্দি দি সমুদ্রর ফার আছে। এডে যাইয়ুম। আজিয়া সমুদ্রর মধ্যে গোসল। না, আজিয়া গইত্তাম ন ভাই। আর উগ্গা বিয়া গরাবি দি। বউ বিয়া লইয়েরে আঁই এডে সমুদ্র যাইয়ুম। আচ্ছা, এত হতা ন হই চলো, আঁরা ঘরত গলি। ওন, টিয়া কিছু আত খরচর লাই তোরে দিয়ুম না ভাই রে। না, না, আঁরে দিয়া ন ফরিবো, আঁরে দিলে ইবা চুরি গরি লই ফেলাইবো। তুঁই রাখো, 500 টিয়া, 200 টিয়া যা লাগে। কি চুরি গইজ্জিলাম? টিয়া চুরি গরে দে। হতা হতা আত কত, ও মামু, ইতে হতা হতা আত কত। এই, এডে তোরা যদি এডে হইজ্জা গরস, চিল্লাচিল্লি গরস, ইন অইল যে তোরা নয়, তোরা নয়, তোরা নয়। তুই হইবা দে, শুধু তুই হইবা। আঁই হইজ্জা গরি নাকি বাজি? না, ঠিক আছে। ইন অইল যে ফাক ফবিত্র জাগা, কক্সবাজার। এন্ডে মানুষ আইয়্যে দে আনন্দ ফুর্তি গরনল্লা। আঁরা আইস্যি দে আনন্দ ফুর্তি। ইবা তো বুঝাই ন ফারে, ইন আসাম বাণিজ্যর ফর রুজিনি অইলে বুঝিতো দে। ইবা জীবনত ইন বুঝিতো ন। এই আবার, ও বাবু, আবারও হইজ্জা গরো দে, চলো, ঘরত চলো, ঘরত। আর মার দিন না, দাও চুকে। এই, ঘরত চলো। এই। আলার ফুয়াইন, আলার ফুয়াইন, তোরা মসজিদর টিয়া মারি এডে এরম কক্সবাজার ফুর্তি গরর দে না? এ টিয়া দে। ও মাইনষের ফুয়া, তোরা দেইক্কি। তিন রাস্তার মোড়ত তোরা দেইক্কি। হ্যাঁ, কে, আঁরা কি গইজ্জি দে? এই মসজিদর টিয়া, আঁরার হাফেজ অক্কলে টিয়া তুইল্লে জানো না, খতম তারাবির টিয়া, হই টিয়া তুই টিয়া ন জানো না? আমি টিয়া। টিয়া ইন হ। টিয়াগুন, টিয়াগুন তো আঁর টিয়া। হনে দায়িত্ব দিয়ে দে তোরে? ইন আঁরে মন্ত্রী, ধর্মমন্ত্রী দায়িত্ব দিয়ে দে। হন ধর্মমন্ত্রী দায়িত্ব দিয়ে দে? এ টেম্পু, কি হর উন এক্কানা? ধর্মমন্ত্রী দায়িত্ব দিয়ে দে? আচ্ছা, ঠিক আছে, আঁরা আইবার সময় মধ্যে থানাত অভিযোগ গরি আইস্যি। পুলিশ আইয়ির, বাহা, হদ্দুর আইস্যি চঅ তো। এই কি পুলিশ? পুলিশরে কিল্লা ফোন গরো তো আবার? আচ্ছা, আচ্ছা, পুলিশর লগে ধর্মমন্ত্রী আইবো তো। তুঁই না হইলা দে ডাইরেক্ট ধর্ম মন্ত্রণালয়ে তোঁয়ারে দায়িত্ব দিয়ে তারাবির টিয়া তুলিবল্লা। আমার যে টিয়া পয়সা নাই, আঁই মনে গইল্লাম যে এই রোজা রমজানর দিনর মধ্যে মানুষে টিয়া পয়সা দান সদকাত বেশি গরে। এই লেবুডিয়ারে বাদি তোরে উদ্দা মিলাই নিলাম, তুই উদ্দা মিলিয়ারে কিছু টিয়া পয়সা হামাইয়ুম। হামাইয়ারে টিয়াগুন আঁরা রাখি দিম। ইয়া বাজি এডে। বিশ্বাস গরো সভাপতি সাব, বিশ্বাস গরো বাজি অক্কল, এডে আঁর কিঞ্চিৎ পরিমাণ দোষ নাই, আইলাম দে আল দল গরি দে মানুষ। তো আঁরে আইন্না আনি হদ্দে, ওই দিন ইচ্ছে তোর তিন গরা ফইত্তো ন, হদ্দে তারাবির টিয়া তুল, তোরে বেশি বেতন দিয়ুম। আঁর দোষ নাই। পুলিশরে দিয়া ফইল্লে মোরে লই যাগই। এই বাবা, বাবা, আর না, আর না। দরকার অইলে টিয়া অর্ধেক তোরা লই যা। কি অর্ধেক? হারামজাদা অল সূর্যে। একে তো তারাবির টিয়া তুলিয়েরে ভাগ বাটোয়ারা গইত্তে বই রইস। আবার তোরা এই মাইয়াফুয়া লইয়েরে কক্সবাজার আইয়েরে আমোদ ফুর্তি গরর দে না। এই টেম্পু, ফোন দে, ফোন দে, পুলিশরে ফোন দে। না, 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 পুলিশ হানত ধইল্লা বাবা, আমি আর হনোদিন এই ধইল্লা জঘন্য হাম আর গইত্তাম ন। ঠিক আছে, মনত থাইবো না হতাগান? মনত থাইবো একবারে। এই চলো। চলো। শান্তি ন লাগে। ভবিষ্যতে যদি দেখি, আত হাড়ি ফেইল্লুম। অ ভাই রে। তুঁই তো গম গরি মুনাফেক না বাজি। আঁই মনে গইজ্জিলাম দে তুঁই আঁসা আঁসা তারাবির টিঁয়ার দায়িত্ব লইয়্যো। না, না, টিঁয়ার দায়িত্ব ন লই। অ বাজি, আসলে ইয়ান বড় গুনার হাম বাজি। আর হনোদিন, আর হনোদিন এই ধর্ম বেচিয়েরে, এই ধর্ম বেচিয়েরে টিঁয়া ফুইসা হাম, এই হাম আর গইত্তাম ন। এইল্লা গণধোলাইত মাঝে বউত মরি গিয়ে দে আছে। চল, গ্রামত যাই গই, কিন্তু গ্রামত যাইয়ুম দে, গাড়ি ভাড়া অত নাই। হ্যাঁ, রাইত থাকি যম। না, না, এডে কি থাকের দে? এহন ঢুকিলে টিঁয়া দিয়া ফরিবো। ও বারে, বাড়ি আসতি বেরি। মেজাজ এনে গরম অইতে আর কি ল। ল, চল।